Hello guys, welcome back to my YouTube channel TitaMitha. ভিডিওটো বনাওঁতে বহুত কষ্ট হৈছে। দুখ সুখ পাই বুলি বনাইছো। আপোনালোকে ভিডিওটো সাপোৰ্ট দেখাব আৰু লাইক, কমেন্ট, শেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰি দিব আমাৰ চেনেলটো। ভিডিওটো মাজলৈ যাওঁ হক। साइकिल साइकिल वो मारी सोनानी साइकिल साइकिल ओ भाई ओए ओए 2 hours later ada punya sur ওই সাইকেল বেশি কষ্ট পাইছি Lata keneke moili oi my cycle accident hol mor oi keneke moili oi video ta apna tiktok ot dibo pari boboda jeneke mo logo oi lata keneke moili oi mata moili ta tonu thi keneke moili oi kefal like kam do bohi ta जितु डाक्टर गम नसले मोजी का टेबलेट का तला जाय বুলি কলা ওলমি আছে ন ਗੱਡੀ ਲੈਂਬਗੀਨੀ ਪੀਲੇ ਰੰਗ ਦੀ ਮੈਨੂੰ ਕਹਿੰਦੀ ਏ ਚਲਾਵੇ ਸਲੋਲੀ ਉਹ ਪਹਿਲੇ ਗੇਰ ਤੇ ਉਹ ਜਦੋਂ ਮੋੜਦੀ ਉਹ ਮੈਨੂੰ ਲੱਗਨੀ ਏ the one and only ਆਈ ਆਈ ਵਿਚਾਰੇ ਮੁੰਡਿਆਂ ਦੇ ਦਿਲਾਂ ਦੀ ਤੂੰ ਕਾਤਿਲ ਬਖਾ ਦੇ ਮੈਨੂੰ ਕਿਵੇਂ ਜਾਵੇਂਗੀ ਤੂੰ ਫਾਸਟ ਰੱਬ ਦੇ ਤੋਂ ਗੈਸ ਨਹੀਂ ਮਿਲੇ ਉਹ ਬੇਹਾਦਾ ਗੱਡੀ ਲੈਂਬਗੀਨੀ ਪੀਲੇ ਰੰਗ ਦੀ रुको जरा सबर करो साइकिल साइकिल वो मारी सोनानी साइकिल साइकिल पर बसी नमी तसियो तरंवा कैसा लगा मेरा मजाक मन तुंगा बादाम पादम बादाम बादाम दादा का चाह बादाम आमा गाचे নাই বুবু ভাজা বাদাম আমা গাছে পাবে শুধু কাঁচা বাদাম চূড়া হাতের বালা থাকে যদি সিটি গলে খান দিয়ে যাব সাথে সমান সমান তুঙ্গা বাদাম পাবেন বাদাম দাদা का चाह বাদাম আমা গাছে নাই বুবু ভাজা বাদাম আমা গাছে পাবে শুধু কাঁচা मज़ा आया और मैं ये जो मज़ा है हिंदुस्तान के हर व्यक्ति को देना चाहता हूँ।